พี่น้อง 13 มกรา 2569 ครบรอบวันเกิดน้องปูเป้ มัลลิกา ปูเป้ ซานเล้าบันเทิงศิลป์ พี่น้องเอ๋ย มาอยู่กับซานเล้าเป็นฤดูกาลที่หนึ่ง เราก็มาเขียนไว้จังซี่ล่ะ Happy birthday to you มีความสุขในทุกๆวันนะปูเป้ ขอบคุณพ่อกับแม่ที่ทำให้หนูเกิดมาใช้ชีวิต และซัพพอร์ตหนูตลอดมา 29 ปีเต็ม ขอบคุณทุกคนที่รักหนู ที่หนูรักและรักหนู ที่ซัพพอร์ตทุกความรู้สึก และอยู่ข้างๆหนูในวันที่หนูรู้สึกแย่ และมีความสุข ขอบคุณพี่ๆแม่ๆแฟนคลับ ทุกคนที่รักและเอ็นดูหนู อยากขอให้ทุกคนมีความสุขทุกๆวัน อย่าเจ็บ อย่าไข้ อย่ามีภัยอันตรายใดๆมาใกล้นะคะ ขอบคุณเพื่อนๆพี่ๆทุกคนที่มาอวยพรวันเกิด จริงๆแล้วเกิดวันที่ 13 นะคะ 13 มกรา แต่ในเฟซบุ๊กนั้นเขียน 12 ความจริงเกิด 13 มกรา มาอยู่กับซานเล้าบันเทิงศิลป์ฤดูกาลแรก ก่อนหน้านี้ก็อยู่กับปฐมบันเทิงศิลป์ พี่น้องเอ๋ย กว่าสิสนิทกับซานเล้า เนื่องจากว่าช่วงที่อยู่กับปฐมนั้น มันมีช่วงหนึ่งพักโควิดเนาะ หมอลำบ่ได้แสดงอยู่โดนเติบ พี่น้องเอ๋ย บูธจักรพันธ์ลำเพลินก็เลยเฮ็ดไลฟ์สดสตรีมมิ่งช่วงนั้นพี่น้อง ไลฟ์สดไปไลฟ์สดมา โอ้ย คนเบิ่งหลาย ดึงปูเป้ มัลลิกามาไลฟ์สดนำพี่น้อง บัดปูเป้มาไลฟ์นำ คนเบิ่งหลายหลาย เป็นจุดเริ่มต้นการเกิดซานเล้าบันเทิงศิลป์ คนเบิ่งหลาย ให้การสนับสนุนหลายพี่น้องเอ๋ย ปูเป้กับจักรพันธ์นี่ โอ้ย เข้ากันอำลำดีไฮ มีลำจักรพันธ์ลำเพลินต้องมีน้องปูเป้ มัลลิกา เข้ากันลองซองลองซองพี่น้องเอ๋ย คนติดตามแตกโคบโคบ โอ้ย รายได้เป็นกอบเป็นกำ ตอนนั้นไลฟ์สดสตรีมมิ่งกลุ่มปิดนะพี่น้อง กลุ่มปิดดังๆ กลุ่มหนึ่งคือกลุ่มซานเล้านี่ละ นั่นล่ะ บัดนี้นี่ บัดแต่จากนั้นเพิ่นก็มาตั้งเป็นวงเนาะ วงซานเล้าบันเทิงศิลป์ ตอนแรกบ่ได้ตั้งเป็นคณะหมอลำเด้ ตั้งเป็นไลฟ์สดสตรีมมิ่งซื่อๆ บัดนี้มาตั้งเป็นคณะซานเล้าบันเทิงศิลป์ ก็ไปชวนเอาปูเป้มาอยู่นำหลายเทื่ออยู่ แต่ปูเป้ก็ขอเวลาก่อน ชวนต้องมาหลายปีก็บ่มาจักเทื่อ บัดสิมาปีนี้บ่ได้ชวนพอคำ บัดสิมาก็มาซื่อๆ เพราะว่าถือว่าปูเป้เป็นรุ่นบุกเบิก รุ่นตอกเสาเข็มซานเล้าบันเทิงศิลป์ ทำให้เกิดไลฟ์สด ทำให้เกิดมีซานเล้า ว่าต่อไป นั่นละ เขาเจ้าก็เลยฮักแพงแบ่งปันกัน มาอยู่นำกันก็รื่นเริงบันเทิงศิลป์สนุกสนาน มาอยู่กับซานเล้าก็เฮงเฮงปังปังเด้อ อีหล่าเอ๋ย เอฟซีก็ไหลมาเทมา อันเงินคำแก้วก็ไหลมาเทมา ปะน้ำแกงไปแสดงทางใด เอฟซีให้แตกจนจนจนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ ร่ำร่ำรวยรวยปังปังเด้อ คำแพงอีเม มาอยู่กับซานเล้าได้แสดงเป็นนางยักษ์นางเวลี อีกเรื่องหนึ่งก็ไปแสดงเป็นนางตัวโกง ได้เป็นทั้งตัวโกง ได้เป็นทั้งนางเอกผู้มากด้วยความสามารถ ได้ทุกบทบาท ตีบทแตกก็ยังว่า โอ้ย หน้าเวทีก็เอาอยู่ นางยักษ์เวลีเนี่ย สุดยอด สุดยอดเด้อ ให้ปังๆ ให้ดังๆ เด้อ คำแพงอีแม่ เงินคำแก้วให้ไหลมาคือน้ำแกง เงินแสนให้ตกอยู่กลางฮ้าน เงินล้านให้ตกอยู่กลางเวที หอบเอา หอบเอา คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึง นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมคุ้มเงินคุ้มคำดังบัวบัว กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำร่ำรวยรวย งัวควายเต็มล้นตารางเฮือน ผู้ข้าเสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ